친구와 데이트를 하기로 했어. 이제 가을이에요. 이제 더우니까. 언니 뭐 만들 거예요? 너무 설정했어. 아니요. 아, 약간 저는 요새 유행하는 그 점박이들을 만들게요. 별로 없다. 지적도. 하트가 안 예뻐. 구이해줘. 제가 시킨 거는 콘앤치즈 에그 샌드랑 수제 참교 레이드. 포장해서 4년이야. 살아본지 몰랐어. 드디어 왔어요. 하나, 둘, 셋. 아, 맛있다. 갈증이 해소되는 느낌. 야, 그래 엄청 큰데? 샌드위치 생각보다. 사과도 있네. 진짜? 나도 만족. 만족. 이건 무슨 맛이야? 마요네즈 맛이야? 먹을래?
휴지랑 물티슈도 있어. 진짜? 와우. 집에서 챙겨왔어. 미쳤다. 역시 제이. 네. 어우야. 폭발했는데 여기까지. 근데 아까 막 포크랑 뭐 이런 것도 준다니. 이거 받치고 뭐 이게 있잖아, 수빈아. 알았어. 응. 이게 있잖아. 내가 알아서 할게. 내가 하나씩 분리해서. 한 입씩 베어서. 아, 미쳐버리네. 하고 있네. 안녕. 근데 약간 이거. 안녕하세요. 아 내가 하라고? 시작인 거지. 알겠어. 하나, 둘, 셋. 안녕하세요. 홍주입니다. 그래 약간 보니까 감성 감성 버전. 맞아. 나중에 찍어야겠다. 서울숲 안녕. 할게 우리가. 우리 안 나오게. 일단 되지. 마봉 양꼬치에 왔어요. 뭐야? 첫 번째 뭐야? 식감도 다르고 근데 여긴 좀 맛있는데 것 같은데? 향도 달라. 우리 뭐 마시는 거 시킬까요? 난 사이다. 칭따오 먹어야지. 역시 양꼬치엔 칭따오죠. 아 그럼 이렇게 젓가락으로 먹는 거야?
밥을 먹고 나 루프탑 카페에 왔어요. 잘라야 돼. 머리도 자르기로 했어. 근데 앞머리 자르면 어떻게 될지 아 진짜 어떡하지? 깨핀 예쁘게 하는 법. 머리를 잡아줍니다. 저희는 이제 집에 갈 거예요. 안녕. 집에 가요. 빨리 가세요. 시청해주셔서 감사합니다. 다음 영상에서 봐요. 종걸 좋아. 정종.